ఎవరైనా చాలా రోజుల నుంచి తగ్గనటువంటి కాఫ్, కోల్డ్ అండ్ ఈ అలర్జిక్ రైనైటిస్ అంటే డస్ట్ ఎలర్జీ వలన వచ్చేటువంటి తుమ్ములు, దగ్గు, లేదంటే ఆస్తమా వలన వచ్చేటువంటి దగ్గు అండ్ ఆస్తమా వలన ఇబ్బంది పడుతున్నారు, బ్రీతింగ్ ప్రాబ్లం, అటువంటి వాళ్ళు ఈ జుఫెక్స్ ఫోర్ట్ టానిక్ని చిన్నపిల్లలు కానీ పెద్దవాళ్ళు కానీ మీరు రెగ్యులర్గా అన్ని యాంటీబయాటిక్స్ యూస్ చేసి ఆ కాఫ్ సిరప్స్, ఈ కాఫ్ సిరప్స్ అని చాలా వాడినాం కానీ మాకు తగ్గట్లేదు అనుకునే వాళ్ళు దీన్ని ఒక్కసారి ట్రై చేయండి. చాలా ఎక్సలెంట్గా వర్క్ చేస్తుంది ఈ జుఫెక్స్ ఫోర్ట్ సిరప్. దీన్ని మీరు చిన్నపిల్లలైతే హాఫ్ క్యాప్ సరిపోతుంది, పెద్దవాళ్ళు అయితే 2 క్యాప్స్ అంటే 10 ml వరకు మీరు మామూలుగా రెగ్యులర్గా వచ్చే కాఫ్ అయితే మాత్రం 5 days వాడితే సరిపోతుంది. లేదు చాలా రోజుల నుంచి ఇబ్బంది పెడుతుంది కాఫ్, కోల్డ్, ఇన్ఫెక్షన్ కండిషన్లో అనుకుంటే మీరు మాత్రం ఒక 20 to 25 days రెగ్యులర్గా దీన్ని మార్నింగ్ 10 ml అండ్ ఈవినింగ్ 10 ml రెగ్యులర్గా యూజ్ చేస్తే కనుక మీకున్నటువంటి ఈ కాఫ్, కోల్డ్ అండ్ అలర్జీకి సంబంధించినటువంటి ఈ అప్పర్ రెస్పిరేటరీకి సంబంధించిన సమస్యలు ఎక్సలెంట్గా కంట్రోల్ అవుతాయి. ఇది నా పర్సనల్ ఎక్స్పీరియన్స్ చెప్తున్నాను, నేను దీన్ని స్పాన్సర్ చేయట్లేదు, బట్ ఇది మీకు చాలా యూస్ఫుల్గా ఉంటుంది కాబట్టి నేను చెప్తున్నాను.